그루프의 시대는 가라 이렇게 말고 계셨잖아. 아니 바람 너무 센데? 6개 할 거거든? 이렇게 잘 되는데 얼마나 잘 돼? 손만 갖다 대면 돼. 도로로로 정말 잘 말리지. 짜라란. 그루프 뺐을 때 모습이 딱 요거야. 님들은 또 정수리 볼륨 굉장히 중요하시기 때문에 물광 헤어 오일을 같이 엄마한테 선물해야 되는 거지. 쉽지 않은 볼륨.